อยากให้คนคนหนึ่งกลับตัวกลับใจ เพื่อเป็นคนดีนะ จ้า เฮ็ดเอานะน้องหล่า จ้า มึงมีกู เอาเป็นว่ามึงในสังคมนี้มึงยังมีกู เราอย่าเฮ็ดให้กูผิดหวัง เฮ็ดให้มันได้ตั้งใจเอา คันมึงผ่านไปได้ 6 เดือนอยู่กับกูนะ กูบอกเลยว่ามึงสิเปลี่ยนเป็นคนใหม่เลย จ้า 6 เดือน อันนี้มัน 6 มื้อนะ จ้า คัน 6 เดือนนี่มึงสิลืมทุกสิ่งทุกอย่าง ยาเสพติด จ้า ม่วงนั่นนะ บ่แน่ค่ะ ภายใน 6 เดือนนี่รัฐบาลเพิ่นอาจจะเก่งขึ้น เพิ่นอาจจะ จ้า ปราบยาบ้าตัดตอนก็ได้ เพราะตัดตอน 6 เดือนมึงหาหม่องสูบมาบ่ได้แล้วเด้ ว่าที่นี่กูก็ปล่อยมึงกลับ แต่ตอนนี้คันยาบ้ายังเต็มบ้านมึงอยู่ กูปล่อยมึงกลับไปสิ มึงก็สิคือเก่า เข้าใจบ่ จ้า เออ บ่แน่ คันหาเถื่อมีคนเก่งๆ มาออกนโยบายแฮงๆ แล้วปราบยาบ้าแบบตัดตอนแม่มเลย ฆ่ามันถิ่ม ตำรวจขายก็ฆ่าตำรวจนำจังซี้นะ จ้า เจ้าหน้าที่ขายยุ่งเอายามาขายก็ฆ่าแม่มถิ่มจังซี้ พอยาบ้ามันลดลง หรือมันบ่มีในแผ่นดิน กูสิปล่อยมึงกลับไปอยู่กับสังคมจังซี้นะ จ้า แต่ตอนนี้อยู่นี่มึงรับรองมึงล้านเปอร์เซ็นต์บ่มียาแน่นอน มึงสิได้ จ้า พ้อได้ความอบอุ่นกำลังใจจากกู จ้า เฮ็ดเอา